화 좀 내버려둬. 나한테 왜 그래? 이 조그만한 미어캣 왜 이러는지 아시는 분? 아까부터 내 소중한 가시를 씹어 뜯더니 계속 뜯고 따라다녀요. 얘만 그래. 다른 애들은 안 그래. 나도 성질낸다. 참고 있는 거다. 내 몸이 무기여서 내가 너 봐준다고 참고 있는 거라고유. 뭐래? 덩치만 크고 겁쟁이가 이리 와 봐봐. 안 와. 정말 귀찮아. 내가 졌다. 네 맘대로 해라 유유. 미어캣 위너티 우리 또 놀자. 너